죽는 날까지 하늘을 우러러 한 점 부끄럼이 없기를 입새에 이는 바람에도 나는 괴로워했다 세상을 변화시키지 못할 꿈은 문학이 무슨 소용이냐 시도 자기 생각 펼치기에 부족하지 않아 니는 시를 계속 쓰라 총은 내가 될 거이니까 두려워할 거이 없다 우리는 혼자가 아니야 민족이 민족을 핍박하고 억압할 때 그 국가와 민족에게 남는 것은 폐막뿐이라는 사실이 부족하올! 敗복守備者とか 그다라니干渉守備者とか 아저압아! 아저압아! 동정 동정